오늘 우리 미찌가 함께 열심히 즐겨주고 또 큰 힘 준 만큼 이번 서울콘서트 시작으로 남의 월드 투어도 고마워 감사합니다 윤혜 사랑해 윤혜 사랑해 윤혜 사랑해 제가 먼저 소감을 얘기해볼까 저 괜찮습니다 아 가시죠 그.. 그.. 리언니도 같이 해가지고 리언니는 누구도 듣는거지 맞아 리언니가 언니 탓을 한건 아닌데 언니가 너무 보고싶었어가지고 어? 리언니 울다 리언니 울어? 리언니 울어? 아아 하하하하 맞지? 오줌마 맞더라고 아 찍지마세요 찍지마세요 하하하하 하하하 네 저부터 소감을 해 보겠습니다 하하 네 일단은 저희가 이렇게 봄투비 콘서트를 잘 마친 거기도 하지만 저의 5주년이 이렇게 됐었던 거잖아요 6년차 간추밴 팬이에요, 혹시? 아니에요! 그런데 이제 뭔가 달려왔나? 어쨌든 걸어온 길을 Both 그래서 차곡차곡 노래를 나를 열심히 쌓지 않았나 감사합니다.